노래하는 모습을 보고 있으면 넋을 잃고 보게 되고 아니 어떻게 이렇게 열정적으로 춤을 추면서 그리고 다 라이브예요. 그럼요. 그렇게 춤을 추면서도 음정 하나도 어긋나지 않고 그렇게 노래를 잘하는 거예요. 얼마나 노력을 했을까요? 그리고 얼마나 저렇게 열정적으로 하기 때문에 이렇게 많은 팬들이 이런 날씨에도 아침부터 와서 기다리고 계시는데 그 팬들에 대한 그 사랑을 무대에서 다 펼치시는 분이에요. 이분은 막 이렇게 산 같은 데 올라가도요. 네. 꼴딱고개가 막 숨이 꼴딱 넘어가는데 거기서 노래를 부르는 거예요. 그 정도로 춤을 추면서도 완벽하게 노래를 부르기 위해서 연습하고 또 무대에 서다 보니까 이렇게 많은 팬클럽들이 찾아오는 것 같습니다. 네, 자, 더 이상 설명이 필요 없는 가수죠, 여러분? 지원이 씨의 무대입니다. 감사합니다. 네, 한마디 하라고요? 네, 잠시만요. 야, 우리 지원이 팬클럽 정말 대단하다. 진혜성 팬클럽 다 어디 갔어? 다 가버렸네. 그래 남아 있어야 돼 진혜성들.
너무 감사합니다. 오늘 우리 산청에서 진짜 그냥 딸기도 아니고 명품 딸기 축제에 오신 여러분들 너무나 반갑고요. 또 이 자리에 또 이렇게 여러분들과 함께 인연을 맺게끔 해주셔서 다시 한번 감사드립니다. 오늘 우리 성형방송 우리 열린 콘서트와 함께 하는데요. 오늘 우리 조영구 씨와 또 이렇게 함께 조영구 씨? 야, 안녕하세요. 이 사람아, 니까 짓게 뭔데? 야, 이 사람아, 정말. 니까 짓게 뭔데? 알겠어요. 진짜 정말 어디서든지 늘 지연이를 진짜 너무너무 좋은 멘트 많이 해주셔서 너무나 감사드리고 오늘 또 이렇게 뵈니까 또 반갑네요. 네, 오늘 아침부터 날씨 쌀쌀했을 텐데 이렇게 일찍부터 끝까지 또 함께 해주셔서 너무나 감사합니다. 오늘 여러분에게 에너지를 좀 지원하러 왔습니다. 여러분의 에너지원 지원이 인사드립니다. 반갑습니다. 이야, 감사합니다. 어머, 네. 아유, 너무 감사해요. 이렇게. 또 이렇게 또 감동의 물결을 또 지연이에게 또 안겨주셔서 감사하고, 그러면 계속해서요 지연이가 지연이다운 노래 남자답게 불러드릴 건데요. 여러분들 조금 움츠려 드시지 마시고요. 이제부터는 좀 박수도 좀 치시고 소리도 한번 질러보시고 함께 하시면 너무나 좋을 것 같습니다. 그럼 계속해서 지연이의 남자답게 들려드리겠습니다. 많은 박수 부탁드립니다. 빠져들기 전까지 남자답게 화끈하게 내 손을 잡아줘. 한순간도 이제 너 없이는 숨을 쉴 수가 없어. 남자답게 화끈하게 내게로 다가와. 부드러운 너의 품 안에 안길 수 있게. 와. 남자답게 남자답게 아침을 달리는 전화기 소리에 깨어난 수화기를 통해 사랑해 하는 너에게 고맙다 말 한마디 못해서. 남자답게 화끈하게 내 손을 잡아줘. 한순간도 이제 너 없이는 숨을 쉴 수가 없어. 남자답게 화끈하게 내게로 다가와. 부드러운 너의 품 안에 안길 수 있게. 남자답게 화끈하게 한순간도 이제 너 없이는 숨을 쉴 수가 없어. 남자답게 화끈하게 날 한번 안아줘. 따스했던 너의 품 안에 살 수 있게. 와. 남자답게 제가 웬만하면은 우리 지원이 씨 인터뷰를 안 하려고 했는데 해줘야 되겠어. 이렇게 열심히 노래하는데 인터뷰 한 해드려야지. 어디 갔어? 야, 이 사람아, 니까지 게 뭔데? 자, 우리
지연이가 야 이거 그렇게 노래 안 해도 되는데 왜 이렇게 열심히 하는지 모르겠어. 대충 해도 되는데 그렇지. 노래를 쉬운 걸 발표하지 맨날 힘든 걸 발표해가지고. 어서 오세요 우리 지연입니다. 박수 한번 주시기 바랍니다. 아유 우리 지연이가 얼마나 정말 사랑받을 수밖에 없느냐면 딸기 축제니까 빨간색 딸기 옷을 딱 입고 오잖아. 맞아요. 야 진짜 얼마나 센스가 있어. 그리고 지연이 우리 팬클럽 보면요 일단 초등학교 3명이 앞에 딱 치고 있고 5명이 안녕하세요. 깃발을 들고 있고 다른 팬클럽하고는 좀 차원이 다르네요. 이런 말 있죠? 예. 그 가수의 그 팬이라고. 지원이 팬들이요. 지원이처럼 좀 요란스럽습니다. 그래요? 네. 아 근데 지연이 씨가 지금 이렇게 춤을 추고 노래하면서 지금도 이렇게 숨 차면서 힘들어하는데 네네. 이젠 좀 뭐 인기도 많이 얻었고 그랬으니까 조금 쉽게 가도 되잖아요. 야, 이 사람 쉽게 가는 게 어딨어요. 너무 고생하니까. 아니요. 저는 무대에서 이제 이렇게 하다 보니까요. 이렇게 안 하면은 그게 더 어려워요. 네, 제가 또 열심히 하고 열정적으로 또 에너지를 좀 드려야 지연이가 조금이나마 좀 후련하다 그래야 되나? 아 근데 이제 좀 나이가 이제 조금 들어가면서 이 정도 춤추면서도 어떻게 이렇게 완벽하게 노래를 하세요? 아니요, 아직도 부족해요. 그래서 계속 열심히 또 노력하고 있으니까 여러분들이 또 많이 사랑해 주시면 좋고 또 여기가 네. 동의보감촌이잖아요. 그렇죠. 우리 허준 선생님의 얼이 다 담겨 있는 곳이라서 지연이가 왠지 아픈 게 싹 나을 것 같고 그러니까. 왠지 무병장수할 것 같아요. 여기에 기를 받고 가서. 그리고 여기 딸기 있잖아. 네네. 딸기 먹으면은 그렇게 그 면역력이 강해져서 맞아요. 감기도 안 걸린단다. 아 그래요? 좀 일찍 먹을 걸 진해성 그랬네. 팬클럽들 아까 딸기도 주던데 지원이 팬클럽은 딸기도 안 주네 보니까. 아니 아까 도착하자마자 주시더라고요. 그랬어요? 네, 미리 받았습니다. 미리 받았어요. 네네. 그래서 이렇게 변함없이 정말 산청까지 와서 이렇게 응원해주고 있는 팬들에게 네. 또 우리 방송을 보고 있는 시청자 여러분들에게 한 말씀 해주세요. 정말 지연이를 아낌없이 이렇게 또 열렬히 응원해 주시고 사랑해 주신 여러분들 덕분에 지연이가 또 이렇게 승승장구하지 않았나라는 생각이 들고 또 그 어느 때보다도 지금 가장 행복한 순간이 또 지금이 아닌가 싶어요. 그래서 앞으로 여러분들이 주신 사랑에 후회 없도록 자랑스러운 지연이 되도록 최선을 다할 테니까요. 정말 여러분들은 지연이 에너지 많이 받으시고 지연이 또한 여러분의 에너지 먹고 열심히 정말 최고의 국민 가수가 되도록 하겠습니다. 정말 감사합니다. 말도 정말 잘하죠? 제가 가르쳤어요. 근데 우리 지연이 씨 정말 점점 더 예뻐지고 있잖아요. 이렇게 여러분들께서 큰 사랑 주시니까 예뻐지는 것 같은데 네네. 앞으로도 더 좋은 노래 많이 불러주시고 너무 감사합니다. 네, 아유. 우리가 마지막을 멋있게 인사할 테니까 네. 멋진 노래도 부탁드리겠습니다. 네. 알겠습니다. 네. 자 우리 멋진 무대를 보여주고 있는 지원희 씨가 박수 한번 주시기 바랍니다. 자 2019 산청 명품 딸기 축제 특집으로 서경방송이 오늘 바로 동의보감촌 네. 바로 이곳에서 함께했습니다. 네, 거기다가 산청 딸기가 대한민국 브랜드 대표 대상을 받았기 때문에